Chapter 10. Μετὰ δὲ ταῦτα ἀνεδείξεν ὁ Κύριος καὶ ἑτεροὺς ἑβδομήκοντα καὶ ἀπέστειλεν αὐτοὺς ἀνὰ δύο πρὸ προσώπου αὐτοῦ εἰς πᾶσαν πόλιν καὶ τόπον οὗ ἐμέλεν αὐτὸς ἐρχίσθαι. Ἔλεγεν οὖν πρὸς αὐτοὺς, ὁ μὴν θερίσμος πολλοὺς, οἶδε ἔργεται ὀλίγοι. Δεθῆτε οὖν τοῦ κυρίου τοῦ θερισμοῦ ὅπως ἐκβαλῇ ἐργάτας εἰς τὸν θερισμὸν αὐτοῦ. Ὑπάγετε, ἰδοὺ ἐγὼ ἀποστέλλω ὑμᾶς ὡς ἄρνας ἐν μεσῷ λύκων. Μὴ βαστάζετε βαλάντιον μὴ πήραν μηδὲ ὑποδήματα, καὶ μηδένα κατὰ τὴν ὁδὸν ἀσπασέσθαι. Εἰς ἣν δ᾽ ἂν οἰκίαν εἰσερχέσθε, πρῶτον λέγετε, εἰρήνη τῷ οἴκῳ τούτῳ. Καὶ ἐὰν ἦ ἐκῇ βῖος εἰρήνης, ἐπαναπαύσατε ἐπ᾽ αὐτὸν ἡ εἰρήνη ὑμῶν· ἡ δὲ μήγει, ἐφ᾽ ὑμᾶς ἀνακάμψει. Ἐν αὐτῇ δὲ τῇ οἰκίᾳ μένετε, ἐσθιόντες καὶ πίνοντες τὰ παρ᾽ αὐτῶν· ἄξιος γὰρ ὁ ἐργάτης τοῦ μισθοῦ αὐτοῦ ἐστιν. Μὴ μεταβαίνετε ἐξ οἰκίας εἰς οἰκίαν. Καὶ εἰς ἣν ἂν πόλιν εἰσερχέσθε, καὶ δέκονται ὑμᾶς, ἐσθίετε τὰ παρατηθέμενα ὑμῖν. Καὶ θεραπεύετε τοὺς ἐν αὐτῇ ἀσθενεῖς, καὶ λέγετε αὐτοῖς, ἤγγικεν ἐφ᾽ ὑμᾶς ἡ βασιλεία τοῦ Θεοῦ. Εἰς ἣν δ᾽ ἂν πόλιν εἰσερχέσθε, καὶ μὴ δέκονται ὑμᾶς, ἐξελθόντες εἰς τὰς πλατείας αὐτῆς εἴπετε καὶ τὸν κονιόρτον τὸν κολληθέντα ἡμῖν ἐκ τῆς πόλεως ὑμῶν ἀπομασσώμεθα ὑμῖν· πλὴν τοῦτο γινώσκετε, ὅτι ἤγγικεν ἐφ᾽ ὑμᾶς ἡ βασιλεία τοῦ Θεοῦ. Λέγω ὑμῖν ὅτι Σοδόμοις ἐν τῇ ἡμέρᾳ ἐκείνῃ ἀνεκτότερον ἔσται ἢ τῇ πόλει ἐκείνῃ. Βαὶ σοί, Κοραζίν, βαὶ σοί, Βηθσαΐδα, ὅτι εἰ ἐν Τυρῷ καὶ Σιδῶνι ἐγίνοντο αἱ δυνάμεις αἱ γινόμεναι ἐν ὑμῖν, παλαὶ ἂν ἐν σακῷ καὶ σποδῷ καθήμεναι μετενοήσαν. Πλὴν Τυρῷ καὶ Σιδῶνι ἀνεκτότερον ἔσται ἐν τῇ κρισὶ ἢ ὑμῖν. Καὶ σοῦ, Καπερναούμ, ἦ ἕως τοῦ οὐρανοῦ ὑψωθῆσα, ἕως ἁδοῦ καταβιβασθήσῃ. Ὁ ἀκουών ὑμῶν ἐμοῦ ἀκουεί, καὶ ὁ ἀθετών ὑμᾶς ἐμοὶ ἀθετεί· ὁ δὲ ἐμὲ ἀθετών ἀθετεί τὸν ἀποστέλλαντα με. Ὑπέστρεψαν δὲ οἱ ἑβδομήκοντα μετὰ χάρις λέγοντες, Κύριε, καὶ τὰ δαιμόνια ὑποτάσσεται ἡμῖν ἐν τῷ ὀνόματί σου. Εἶπε δὲ αὐτοῖς, ἐθεωροῦν τὸν σατανᾶν ὡς ἀστραπὴν ἐκ τοῦ οὐρανοῦ πεσόντα. Ἰδοὺ δίδωμι ὑμῖν τὴν ἐξουσίαν τοῦ πατεῖν ἐπάνω ὀφεῶν καὶ σκορπιῶν καὶ ἐπὶ πᾶσαν τὴν δύναμιν τοῦ ἐχθροῦ, καὶ οὐδὲν ὑμᾶς οὐ μὴ ἀδικήσει. Πλὴν ἐν τούτῳ μὴ χαίρητε, ὅτι τὰ πνεύματα ὑμῖν ὑποτάσσεται, χαίρετε δέ, ὅτι τὰ ὀνόματα ὑμῶν ἐγράφη ἐν τοῖς οὐρανοῖς. Ἐν αὐτῇ τῇ ὥρᾳ ἠγαλλιάσατο τῷ πνεύματι ὁ Ἰησοῦς καὶ εἶπεν, Ἐξομολογοῦμαί σοι, πάτερ κύριε τοῦ οὐρανοῦ καὶ τῆς γῆς, ὅτι ἀπεκρύψας ταῦτα ἀπὸ σοφῶν καὶ συνετῶν καὶ ἀπεκύλεψας αὖτα νήπιοις· ναῖ, ὦ πατήρ, ὅτι οὐτῶς ἐγένετο εὐδοκία ἐμπρόσθην σοῦ. Καὶ στραφεὶς πρὸς τοὺς μαθητὰς εἶπεν· Πάντα μοι παρεδόθη ὑπὸ τοῦ Πατρός μου, καὶ οὐδὲς γινώσκει τίς ἐστιν ὁ υἱὸς εἰ μὴ ὁ πατήρ, καὶ τίς ἐστιν ὁ πατὴρ εἰ μὴ ὁ υἱός, καὶ ᾧ ἐὰν βουλῆται ὁ υἱὸς ἀποκαλύψαι. Καὶ στραφεὶς πρὸς τοὺς μαθητὰς κατ᾽ ἴδιαν εἶπεν· Μακάριοι οἱ ὀφθάλμοι οἱ βλεπόντες ἅ βλέπετε. Λέγω γὰρ ὑμῖν ὅτι πόλοι προφῆται καὶ βασιλεῖς ἐθέλεσαν ἰδεῖν ἅ ὑμεῖς βλέπετε, καὶ οὐκ εἶδον, καὶ ἀκοῦσαι ἅ ἀκούετε, καὶ οὐκ ἔκουσαν. Καὶ ἰδοὺ νομικός τις ἀνέστη ἐκπειραζών αὐτὸν καὶ λέγων· Διδάσκαλε, τί ποιήσας ζωὴν αἰώνιον κληρονομήσω; Ὁ δὲ εἶπεν πρὸς αὐτόν· Ἐν τῷ νόμῳ τί γεγράφει; Πῶς ἀναγινώσκεις; Ὁ δὲ ἀποκριθεὶς εἶπεν· Ἀγαπήσῃς Κύριον τὸν Θεόν σου ἐξ ὅλης τῆς καρδίας σου καὶ ἐξ ὅλης τῆς ψυχῆς σου καὶ ἐξ ὅλης τῆς ἰσχύος σου καὶ ἐξ ὅλης τῆς διανοίας σου, καὶ τὸν πλήσιόν σου ὡς σεἀυτόν. Εἶπε δὲ αὐτῷ ὀρθῶς ἀπεκριθεὶς· Τοῦτο ποιεῖ καὶ ζήσῃ. Ὁ δὲ θέλων δικαιοῦν ἑαυτὸν εἶπεν πρὸς τὸν Ἰησοῦν· Καὶ τίς ἐστιν μου πλήσιον; Ὑπολαβὼν δὲ ὁ Ἰησοῦς εἶπεν· Ἀνθρώπος τις κατηβαίνων ἀπὸ Ἱερουσαλὴμ εἰς Ἱεριχώ, καὶ λήσταις περιέπεσεν οἱ καὶ ἐκδυσάντες αὐτόν, καὶ πλήγας ἐπιθέντες ἀπῆλθον ἀφέντες ἡμιθάνοι τυγχάνοντα. Κατασυγκουρίαν δὲ ἱερεὺς τις κατηβαίνων ἐν τῇ ὁδῷ ἐκείνῃ καὶ ἰδὼν αὐτὸν ἄντι παρῆλθεν. Ὁμοίως δὲ καὶ Λεβίτης γινόμενος κατὰ τὸν τόπον, ἦλθον καὶ ἰδὼν ἄντι παρῆλθεν. Σαμαρείτης δέ τις ὁδυοῦν ἦλθεν κατ᾽ αὐτὸν καὶ ἰδὼν αὐτὸν ἐσπλαγχνίσθη. Καὶ προσελθὼν κατεδέσεν τὰ τραύματα αὐτοῦ ἐπὶ καιὸν ἐλαίον καὶ οἶνον, ἐπιβιβάσας δὲ αὐτὸν ἐπὶ τὸ ἴδιον κτῆνος, ἠγάγεν αὐτὸν εἰς πανδοχεῖον καὶ ἐπιμελήθη αὐτοῦ. Καὶ ἐπὶ τὴν αὕριον ἐξελθὼν ἐκβαλὼν 2 δινάρια ἔδωκεν τῷ πανδοχεῖ καὶ εἶπεν αὐτῷ· Ἐπιμεληθῆτε αὐτοῦ, καὶ ὅ,τι ἂν προσδαπανήσῃς ἐγὼ ἐν τῷ ἐπανηρχέσθαί με ἀποδώσω σοι. Τὶς οὖν τουτῶν τῶν τριῶν πλήσιον δοχεῖ σοι γηγόναιναι; Τοῦ ἐμπεσόντος εἰς τοὺς λήστας. Ὁ δὲ εἶπεν· Ὁ ποιήσας τὸ ἔλεος μετ᾽ αὐτοῦ. Εἶπεν οὖν αὐτῷ ὁ Ἰησοῦς· Πορευοῦ καὶ σὺ ποιεῖ ὁμοίως. Ἐγένετο δὲ ἐν τῷ πορευέσθαι αὐτοὺς καὶ αὐτὸς εἰσῆλθεν εἰς κωμὴν τίνα. Γύνη δέ τις ὀνόματι Μάρθα ὑπεδέξατο αὐτὸν εἰς τὸν οἶκον αὐτῆς. Καὶ τῇδε ἦν ἀδελφὴ καλούμενη Μαρία, ἡ καὶ παρακαθισάσα παρὰ τοὺς πόδας τοῦ Ἰησοῦ ἐκούειν τὸν λόγον αὐτοῦ. Ἡ δὲ Μάρθα περιέσπετο περὶ πολλὴν διακονίαν. Ἐπιστᾶσα δὲ εἶπεν· Κύριε, οὐ μελεῖ σοι ὅτι ἡ ἀδελφή μου μόνην με κατελείπει διακονεῖν; Εἶπε οὖν αὐτῇ· Ἵνα μοι σὺν ἀντιλαβῆται. Ἀποκριθεὶς δὲ εἶπεν αὐτῇ ὁ Ἰησοῦς· Μάρθα, Μάρθα, μεριμνᾶς καὶ τουρβάζῃ περὶ πολλὰ. Ἕνος δέ ἐστιν κρίᾳ, Μαρία δὲ τὴν ἀγαθὴν μερίδα ἐξηλέξατο, ἡ τῆς οὐκ ἀφαιρεθήσεται ἀπ᾽ αὐτῆς.